구독자님, 시청자님, 반갑습니다. 이제 가을밤이 또 깊어갑니다. 모닥불은요, 20대의 사랑처럼 타오르고 있고요. 돌파는 40대처럼 아주 천천히 달궈지고 있습니다. 그리고 고기는 50대처럼 서서히 익어가고 있습니다. 지금 이제 고기를 한번 뒤집어 볼까 합니다. 고기가 익어가는 그 순간에 이제 뒤집어 볼까 합니다. 뒤집어 보는 모습을 감상 부탁드립니다. 고기를 뒤집어 보았습니다. 제가 잠시나마 고기를 뒤집으면서 이런 생각도 해보네요. 야, 우리의 인생도 이 뒤집기, 역전 그런 인생이 있을까? 한 면에 인생이 있고요. 또 한 면에 또 다른 인생이 있는데요. 저 고기처럼 한 면이 익었으면 또 익지 않은 한 면에 인생이 있는 것 같습니다. 금방 제 고기를 보면서 가슴이 많이 설레고요. 떨리네요. 왠지 그걸 또 생각하다 보니까 저 자신의 삶과 인생 이런 부분에 대해서 많이 느끼고요. 우리 구독자님, 시청자님, 다음에 캠핑을 가든 야외에서, 정원에서, 산에서, 바다에서 홀로 고기를 굽는다면 한번 그런 생각을 해보십시오. 야, 한쪽 면에 나의 인생이 익어간다. 한쪽 면은 나의 인생이 아직 익지 않았다. 아직 도전도 하지 않았다. 그런 희망적인 거, 뒤집기, 역전 그런 기회가 있지 않을까. 전 그렇게 금방 생각이 떠올랐습니다. 이걸 구독자님과 시청자님께 바로 떠오르는 대로 한 말씀 부족하게 올리는 것 같습니다. 한번 우리 구독자님, 시청자님도 웃으면서 한번 같이 공감하고 공유하고 통습했으면 좋겠습니다. 야, 한쪽 면? 그래, 나 인생에 한쪽 면만 익었던 거야. 그래, 또 다른 면 아직 익지 않았지. 익지 않았다는 것은 또 다른 기회가 있지 않을까, 그렇게 생각을 해봅니다. 우리 구독자님들은 어떻게 생각하고 우리의 시청자님은 어떻게 느끼는지 저도 잘 모르겠습니다. 각자의 느낌과 생각, 감정은 다 다르다는 것을 우리 구독자님과 시청자님도 알고 있지 않습니까? 참 고기를 구워가면서 색다르게 이야기도 하니까 참 우습죠. 우습도 좋고 때로는 이런 가정 속에서 제가 이 가을밤에 홀로 이 고기를 구워 보니까 제가 생각나는 대로 마음 가는 대로 그리고 나오는
말 그대로 그렇게 동영상을 촬영해 봅니다. 어찌 보면 요즘 동영상이 유행이니까요. 아마 수필처럼 아마 동영상도 그렇게 진화되고 발전되지 않을까 생각합니다. 구독자님, 시청자님, 구독, 좋아요, 알람 설정 부탁드리면서 다음 영상을 기대하시고 그만하도록 하겠습니다. 감사합니다.